ইয়াল্লা মাবুদ, যে ঠান্ডা পড়ছে রে সোনা, ঠান্ডায় আমার বাতর বেদনা উদ্দা বাড়ি গেছে। আম্মা, ঠিক আছে, অখন কিতা করলায়? তে তুমি তাইন কে যাইবায়, অখান সিদ্ধান্ত লও। ইনো তো যাওয়ার দরকার। আমি তো কইছি আমার ঘরর কেউ যাইবো, গিয়া ইটা ফাইনাল করবো। বুঝছি রে পুত, তুমি তো কইছো, অইলে কারে পাঠাইতাম? আমার যে তো নাই, আমি তো ইটা তো নাই লইয়া যাইতাম পারতাম না, বুঝছো? ও, বুঝছি। তো নাই লইয়া তুমি যাইতা পারতায় নায়। তুমি পারতায় না, সমস্যা কিতা? ভাবিরে পাঠাও। এই কিতা কস বেটা? আমার ফুয়া দেশো নাই, বউ বিনি বেটিরে একলা পাঠাই দিলা কসাই। দেখো ছোট ভাই, তুমার একটা দিক লাগো, আমরা হকলেও চাই, কিন্তু দেখো তুমার ভাই দেশো নাই, তাইন যদি থাকতা তাইলে তো একটা ব্যবস্থা করতাম, এখন তাইন নাই, এখন আমার যাওয়া ইলাখান ঠিক অইতো না। তাইলে তুমি এক কাম করো ছোট ভাই, আমার বাড়িত যাও। বুঝি লিছি, বুঝি লিছি, আমারে আর একদিন কওয়া লাগতো না। তুমিও যাইতা পারতায় না, আম্মাও পারতা নায়। আর আমার ইলা দিকও লাগতো না। আচ্ছা, তুমার দিক লাগবো। আমার বউয়ে কিতা কইতা, কসাই গো মাই। কইরাম আম্মা, আমি তো যাইতে পারতাম না, তাইনও দেশো নাই, আর তুমারও শরীর ভালা না। তে আর আমার বাড়িত যাউক্কা গিয়া ছোট ভাই, আর আব্বারে একটা খবর দিলাউক্কা, আব্বা যাইবা গিয়া। বুঝছি বেটি, তে খালি বিয়াই আইতা কেনে? তে আর ফোন লাগাও বেটি, আমি আমার বিয়াইনেও কই আইতা, আমরা বইয়া দুইও বিয়াইনে গপসপ করমু। আর তুমার মা চালাক আছইন, দরকার অয় তুমার মারেও লগে পাঠাইমু। লাগাও, ফোন লাগাও। ওই, ওই, আম্মা, ঠিকও কইছইন। আচ্ছা, ফোন দেই একটা। হুন বেটা, ইটা লইয়া অত টেনশন করিস না, সমাধান একটা অইবো। ইটা তো থাকবো বেড়াছেড়া কততা, বিয়া খাম আর বিয়ার কাম, 101 কাম। যেতা করো, আমার কথা অইছে গিয়া, যেছাউ আমার পক্ষ থাকি গিয়া অখানতা মাতিয়া আনিলাও। আচ্ছা, আচ্ছা, আমার বিয়াইর লগে মাতি। হ্যালো, আসসালামু আলাইকুম আব্বা। জি আব্বা, আপনার একটু আওয়া লাগবো। আচ্ছা, দেও, আমি মাতি। আচ্ছা, আম্মার লগে মাতউক্কা। দেও। আসসালামু আলাইকুম বিয়াই। ওয়ালাইকুম সালাম। হুনউক্কা, মিয়া বিবি দুইজন কাইল সকালে আইবা। আমার বকনে পাঠাইমু, আমার ফুয়ার লগে আইবা। ওই, ওই, কাপড় উপড় আনুন জানি, 2-3 দিন থাকবা। না, না, আপনারে দিয়া আমার বহুত বড় কাম উদ্ধার করাইতাম। ওই, ওই। আচ্ছা, আউক্কা, আইলে বইয়া মাতমু, ওগো, চা খাইমু। কাইল না, আমি আজকে যাইরাম। কও আজকে যাইমু, টান টান টান, তখন কও। ও আচ্ছা, তে ফুয়া বারোই যাইবো, বুঝছো নি? আচ্ছা, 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 ঘরো থাকইন জানি। জি, আচ্ছা। আচ্ছা, আসসালামু আলাইকুম। হ্যাঁ? আপনার বিবি ঘরো নাই? আচ্ছা, লাইট জ্বালাইয়া তুকাইয়া বার করুক্কা দিন দুপুর বেলা গেলা কই। ও, ওইখান ঠিক কথা। তাই ফারো লাগি কিবা ইবা ইবা গেছইন গি। ওরে ভাই, তারে কও পান না খাইয়া, হেওড়ার পাতা খাইতা। আচ্ছা, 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 খুব খুশি অইলাম আইরা যে। আচ্ছা, আসসালামু আলাইকুম। ধরো গো, বন্ধ করো তুমার ইগু। কিতা কইলা, আইবা? ওই, ওই, তুমি যাইতায় কইছো তো যাও গি। আমি যাইতাম রে গো, ইয়ার খান টেন্ডুরা লাগাইলা। পয়লা কইতা আইতা তালই, তো তার অই যায়। এখন ও বাবা রে, এক মুখে কয় মাত মাততাম। তুমি যাচ্ছিয়া কইলে তুমি যাইবা। যাইমু, আমার উপরে পড়ছে, এখন আমার যাওয়া লাগবো, কি ওখানো লাগবো আমাকে। তে আর খবর করি যাও। বুঝলাম না ছোট ভাই, তুমি দেখি এক দিক লাগার লাগিয়া বেহুশ অই গেলায়, কিতা ব্যাপার অতো? কিতা ব্যাপার বলতে, আমি বুঝলাম তো, আমার নিজরও এক দিক লাগা লাগবো। তুমার তানো তো ইতা খবর নাই, তাইন বিদেশ আছইন, তাইন তানর চিন্তাত, আর আমার দেখো ছোট ভাই, তুমার কথা কিন্তু আমরাও বেশি চিন্তা কররাম। অয়, অয়। তুমারে কিলাখান এক দিক লাগাইতাম, ই চিন্তা আমরার বেশি। তুমারে কিতা দেখাইয়া চিন্তা করা লাগবো নি? করলে তো বউত আগে আমি কইছলাম ব্যবসা দিয়া দিতা, দিলায় নে, দিছো নি? বুঝছি রে বাবা, ব্যবসা বাণিজ্য করতে অইলে পুঞ্জি লাগে। আমার ফুয়ায় ঘর চালাইতো, না পুঞ্জি পাঠাইতো। হুনো, অইবো, ধীরে ধীরে অইবো। সবরে মেওয়া ফলে। ওগো, তুমি এক কাম করো, গরম গরম চাইরটা ভাত আমার ফুয়ারে খাওয়াইয়া দিও, বুঝছো নি? আচ্ছা, দিলে, চাইরটা দিলেও খাইয়া আমি বারোইয়া যাইগি। কারণ হেষে তাইন কইবা রাইত অই গেছে, আইজকে আইতাম। আচ্ছা, গো মাই, তে বুড়া রেডি হও। আচ্ছা, আমি রেডি করলাম। হুন বেটা, মন অত ভাঙ্গিস না। আল্লায় এক দিক লাগাইবা রে বা। আল্লার বাড়ি কুন্তার কমতি নাই রে, বুঝছস নি? বুঝছি মাই, সব বুঝলাম, কিন্তু আমার তো কুনু দিক নাই। ভাইয়ে দেইন, অউ টেকা দি চলি, বন্ধু বান্ধবর লগে চলি। নিজে যত বিল রুজিগারি অইছি না, অত সময় পর্যন্ত তো আর ভরসা নাই। আচ্ছা, অইবো রে বা, অইবো, আল্লায় দিবা, আল্লায় হুজুরিরা করাইবা, বুঝছো নি? তুমি চিন্তা করিও না। আচ্ছা, যাও, তে ঘুরে যাও। অইছে নি ভাবি? ওই ছোট ভাই, রেডি, তুমি আইও। তে যাও, যাও, খাইলাও। আচ্ছা, আমি বই। ওগো বউ। জি, আম্মা। আমার বিবি মানে গুয়া কাটিয়া থইও। তো আমিও এসে ইয়ো ভাত দুইটা মুখো দিয়া খাইমু। আমরা একলগে খাইমু নে বেটি। আম্মা রেডি আছে, আপনি আইন। আচ্ছা, আইমু, আইমু। একলগে খাইমু নে, বই একটু। আমার ফুয়া বিদায় দিয়া আই বেটি। আহ, আহ, জানে খালি, জানে খালি আরাম চায়, আরাম চায়। বারবার কইলাম, মাথাখানো দুইটা টিপা দিয়া দেও না। গেছইন গি গাউ চক্করো, অখন তানে গিয়া আমি কুন আওরো তুকাইতাম? হে, কুন আওরো তুকাইতাম? আমার জানে খালি আরাম চায়, আরাম, আরাম চায়। এই শাড়িরে লইয়া বড় এক সমস্যাত আছি। কইলামও, কুনুবায় গেলে অন্তত পক্ষে আমারে কইয়া যাইও মুখ কান দিয়া না। আমি যে কে তান, তাইন অখান তা আইজ পর্যন্ত চিনলা না, বুঝলা না। অখন বা শুনা আমি কই গিয়া তুকাইতাম? জানো বালা না, জানে খালি আরাম চায়, আরাম চায়, আরাম চায়। দেখো চাইন বা শুনা, গরু তুকাইলে পাওয়া যায়, তুকাইয়া বার করে দিলে মানুষ, আরলে কি আর মিলে লাগে, তাইন আরি গেছইন। অখন আমি আরা গাউ তুকাইলিলাম, কার ঘরো যে বইছইন, আর গুয়া ফাজাইরা, আর মাতরা, আমার টেকা পড়ছে দি তানে তুকাইতাম। হে, ঘুমাই রইলাম, অনে হুতনো আছলাম, জানে খালি আরাম চায় আমার। কিন্তু বিয়াইনেও যে ই জঞ্জালখান আমার লাগি কেনে বাড়াইলা, কিতার লাগি ফোন দিতা যে পুতরারে ফাটাইরা। আয় রে কপাল, আয় রে কপাল, অউ যুদিন পুতরা বেটায় আইয়া পাইন না ঘরো, তাল অইও নাই, মা অইও নাই। বেটায় মনে মনে কিতা ভাববা, হে? এই মানুষটারে লইয়া দীর্ঘ 24 বছরর সংসার কররাম, মানুষটারে আইজ পর্যন্ত বুঝতাম পারলাম না আসলে কিতা চায়। অউ হারা গাউ চক্কর দিয়া কি আরামটা যে পায়। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। সুখ বসন্ত সুখের কালে, শান্তি তো দিলায় না রে বন্ধু, আইলায় না। ও বক্কর ভাই, কই যাইরা? আর কইস না রে ভাই, আমার আম্মায় আখতা ধরি আমারে কইন, কইন যা, তোর তালইরে আর মাউইরে লইয়া আয় গি যা। তারারে লইয়া আইলে একটা সমাধান অইবো। ঘটনা অইছে কি, আমিও ছোটখাটো একটা জিনিসো ফাঁসি গেছি, বুঝছত নি? অখন অকটার একটা সমাধান করা লাগে। আমরার তো আর আব্বা নাই না নি, আব্বা তো নাই দুনিয়াত, আম্মা একলা। আম্মা একলা কইরা আমি বেটা মানুষ ছাড়া ই জিনিস সমাধান অইতো না। অখন তোর তালইরে লইয়া আয় গি যা। তালই এক বেটা, বেটারে গিয়া যে আনতাম, আমি অউ ডর ডরাইরাম, বেটা কদিন আগে অ্যাক্সিডেন্ট করিয়া কোমর থইছইন ভাঙ্গিয়া। ওরে, বড় কষ্ট করি আটইন উঠইন বেটায় দেখরাম। অয়, অখন অইছে গিয়া, অখানো লাগিও চিন্তা কররাম, তারপরে যাইতাম যেনে, মাউই এক বেটি, বেটি আইলে অনো ঘরো 2 মিনিট বইতা নায়। তাইন লাগি যাইবা চক্কর, বেটির অলা একা তো ও, তাইন গফ করতেও আরাম পাইন, অউ ঘরে ঘরে চক্কর দিয়া দিয়া, পান খাইলা আর গফ করলা। ও, তা কিছু মানষর থাকে না অভ্যাস? অয়, অয়। অউ অভ্যাস অইলো কি বেটির। অখন অউ যাইরাম আর কি, মন মানের না, এরপরেও যাইরাম। আমার আবার সময় নাই, হগুরে কইছলাম দেখা করমু, আর অইলো না, কেন আগে অবায় যাওয়া লাগবো। ও, তে অখন গিয়া কিতা লইয়া আইতা পারবায় নি মনো করো? দেখি, দিন তো আছে, এখনো সকালে যাইরাম, বারইছি, আটি আটি বন্দেদি ছুটি দিমু। আমারে নও লউক্কা নও, দুইওজনে মিলিয়া লিয়া গফ করিয়া গিয়া লইয়া আইলাম। হুন, আমার যে তালই, বেটায় ফেউতা ধরবো, কইবো, "ই কে, বাপর নাম কিতা, অয়, অয়। অমুক কিতা লাগি, কেনে আইলায়, না, না, ইটা বুঝতাম অইবো।" ইতারও যায় ঝামেলা, তার চেয়ে একলাউ যাইগি রে ভাই। আচ্ছা, আচ্ছা, বক্কর ভাই, অউ কিতা জানি কইছো ঝামেলাত পড়ছো, অউ ঝামেলাটা কিতা? ঝামেলা আসলে তুমারে আমি কিতা কইতাম, এরপরেও কইলাই সুমন, হুনো, আমি একজনরে বালা পাই, বুঝছো নি কিতা? তাই বিচারিও আমারে বালা পায়, কিন্তু ঘটনা অইছে গিয়া, তাই বিচারি তো আর আইতো পারতো নায় আমার লগে এমনে, বুঝছো নি? অউ তারার ঘরো একটা বিয়ার প্রস্তাব পাঠানি লাগবো না নি? অউ বিয়ার প্রস্তাবর লাগি একজন মানুষ লাগে, আমি তো আর গিয়া কইতা পারতাম নায়, তার বাপে মানবো নি আমি কইলে? এর লাগি আর কি অউ তালই সাবরে গিয়া আনতাম, অটাও একটা ঝামেলা। ওহো, বুঝছি, বুঝছি। বক্কর ভাই, বালা পাও, তে তো ইতা তুমি আমরার নিজর মানষরে কইতা আছলায়। আর ভাবি আছইন, ভাবিরে পাঠাই দিলায় না কেনে? মুরব্বি মানুষ, ও তুমি তালুরে গিয়া আনরায় রে বা, ইয়া আল্লাহ। ভাবিরে পাঠাইতায় যেনে, ভাইসাব বিদেশ থাকি, আমারেও বকবা, ভাবিরেও বকবা। কইবা, অত বড় একটা কাম তুমরা তালইরে না হুনাইলায়, তুমরা নিজে নিজে সামটিল নিতা চাইরায়। এর লাগি ভাইসাবে যখন তান হউররে মানইন, কই হউরে যুদি একটা সিদ্ধান্ত লইন, ইটা তো তাইন মানবা, আমার মায়ে মানবা। ইটা সহজে মানিয়া নিবা, কারণ মুরব্বি মানষর কথা বড় লাগে রে বউ, বুঝছো নি? ওই। অউখানো লাগি রে ভাই, আর নাইলে আমি গেলাম না, আমার কিন্তু অত সময় উময় নাই। ওই, আমিও যে কইছি, ও ভাবির কথা, ভাবি টাবি ইতা তারা গুরুত্ব দিত নায়। বুঝছো নি? ময়-মুরব্বি ছাড়া মানষে আজকালকুর বিয়া শক্তভাবে অয় না তো, বুঝছো নি? আইজ অয়, কাইল বাদ দিলা, ইতা ময়-মুরব্বি অইলে গিয়া জিনিসটা মজুদ অয়, বুঝছো নি? ঠিক কথা কইছো। বুঝছি যেটা। ময়-মুরব্বি বলতে তো আমার আর কেউ নাই, অখন মা আছইন আর তালইরে আনলে, তালই মা অই এরাও গিয়া ইটা ফাইনাল করিলিবা। দোয়া করিস, যুদি বিয়া শাদি লাগে, পাইমু নে। আচ্ছা, তে আমরারে দাওয়াত দিও, আর ফুরুতর লগে দেখাও কইছিল নি? ফুরুতরে তো আর দেখি না রে। ওই হে, অখান হুনলে বউ খুশি অইবো, বুঝছো নি? তুমার যেন ও আগামী দিনর একটা সাক্ষাৎ অর, বুঝছো নি? কারণ হে হুনলে খুশি অইবো। আর তোরে আরোখান কথা কই রে ভাই, অউ যে কইরে ফুরুত, ফুরুত উরুত ইতা কুনুগুরে কইতাম নায়, তোরে আলাদা ভাবে আমি দেখি। ফুরুতর কাম অইলো গিয়া কিতা জানোস নি? এও শামিমর মোটরসাইকেল লইয়া চক্করো, মিছিলো, মিটিংও, ও হে ব্যাংকো যাইতেও তারে লাগে, তারও ভাই দাওয়াত খাইতেও অগুরে লাগে, ইগুরে তুমি আমি আমরা কেউ পাইতাম না। হে আছে শামিমরে লইয়া, শামিম আছে তারে লইয়া। নামও ফুরুত, এ ফুরুতর লাখান সারাদিন ও ঘুরাফিরি করে, মানষর কথায় কথায় দৌড় দেয় আগে আগে, বুঝছো নি? ঠিক আছে। আমিও তারে ডাকলে সুযোগে পাই না। পাইতায় নায়, পাইতায় নায়। অনে তুমি তো আমার লগ লইলিলা, কিতা যাইতায় না কিতা? না, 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 না। আচ্ছা যাও, আমি যাইমুগি, বাড়িত যাইমুগি। তুমার লগে একটু সঙ্গ দিলাম আর কি, সময় লইলাম। আইও, সামনে গিয়া চা ফুটা খাইয়া তুমারে ছাড়ি দিমু নে। চা খাইতায় নি? খাইলিবায় না, আইও। ভাই, তুমি খাইলে আমার পকেটো পয়সা নাই। আয় রে বা। জানে খালি আরাম চায়, আরাম কইবে, ইতা জানে করো না ফুর্তি রইতাম। নাই রে ফুর্তি। একটা দিন কুনতা খুঁজিয়াও মিলে না। এ রে ও ভাইয়া, ও ভাইয়া, খুঁজাত বারই গেছো নি, বিয়ান তুমার ডেন্ডুরা খাইয়া। বুঝলাম না, তুমারে ঘরো থইয়া আইলাম, তুমি বারই গেলায় কুনবায়দি? ও হুনো, মাত গরিবায় নাই, ও ভাই, দিশা উশা গেছে গি? আমি তো এমনে বারইছি না, আমার জানে খালি আরাম চায়। হি, আরাম চায় তো, অখন কিতা অইছে? কিতা অইছে? বিয়াইনে ফোন দিছইন, ফুতরা ফাটাইরা, কিতা বুলে দরকার যাইতাম। এর লাগি তো, নাইলে আমি তো ঘরো ঘুমাই রইছলাম, তুমারে কইলাম দুইটা টিপা দি দেও। না, আমি I, I কইয়া আর নাই, ইলা গাউ চক্কর দিলে অইবো নি? হুনো, আমি গাউ চক্করো গেছি না, আমার পান শেষ অই গেছে, অউ গেছলাম কই তুমার ভাবির কাছ থাকি পান এক জোড়া আনবার লাগি। গিয়া দেখি তানও পান নাই। থাকবো কিলা? বেটির জামাইও নাই, হুরুতা বুরুতাও নাই, আনিয়া দিত কে? আমি যে তুমারে দিনে রাইতে পান আনিয়া দিয়া, বাপ রে, কুলাইতামউ পারাম না। আছো খালি ছাগলর লাখান, ফাজানিত, হায় রে মাবুদ, খাটল পাতা যেলা ছাগলে খায়, কামড়াইয়া কামড়াইয়া, চিবাইয়া চিবাইয়া অলা পান। এরে, তুমার মুখখান বন্ধ করবায় নি, মুখখান বন্ধ করবায় নি তুমার? কিতা লাগাইছো? কিতা লাগাইছো? তুমি আমারে ছাগল পর্যন্ত কইলতায়, হে? আমার ভুল অই গেছে, জানে আমার আরাম চায়। আরে বাপ রে বাপ, তুমার খালি জানে চায় আরাম, আমার কিতা জানে আরাম চায় না নি? ও মাই গো, তুমি বেআরাম নি, তুমার যে আরাম চাইতো। আমার সামনে জলজন্ত একটা জলহস্তি খাড়া, তান বুলে জানে আরাম চায়। এরে, এরে, ঠাকুর, মুখ বন্ধ করিলাও, আর নাইলে কিবান কিতা যাও, কইলাম না খালি। বাকি রাখছো কেনে? অউ যে তুমি লাগাইলা, একটা বার জিকাইলা না, তুমি ঔষধ খাইছো নি? তে আমি যে তুমারে থইয়া আইলাই, আমার জানে আরাম চায়, কিন্তু একটা বার তুমার মুখ থাকি নি কথা গুনতা বার। ঘরো যেহেতু থইয়া আইলাম, তুমার জানে যেহেতু অত আরাম চায়, তে ঘর থাকি তুমি কেনে বারইলায়? আমারে যেহেতু থইয়া আইলায় ঘরো, আমার জানে যেহেতু আরাম চায়, তুমারে যেহেতু আমি পাইছি না, বিয়াইনে যেহেতু যখন ফোন দিছইন আমারে, তখন আমি কিতা করতাম? আমিও যেহেতু আইছি বারইয়া, তুমারে না পাইলে না যেহেতু আমিও যাইতাম কিলা ঘরো, কও চাইন, আমার জানে আরাম চায়। এরে হুনো, আমি পান খাইছি না করি মুখে সেপার, এর লাগি উল্টা পাল্টা মাতিরাম। তুমি আমারে ছিড়াইরায় না নি? তুমারে ছিড়াইবারই ক্ষমতা আমার আছে নি? আমার জানে কিন্তু খালি আরাম চায়। দয়া করিয়া এখন ঘরো যাইবায় নি? হুনো, তুমার জানো যতউ আরাম থাকউক না কেনে, তার বাদেও কইবা আরাম নাই। আমি যতউ সুখ দেই না কেনে, তার বাদেও কইবা সুখ দিরাম না। আচ্ছা, ইতা বাদ দেও। বিয়াইয়ে কিতার লাগি ফোন দিছলা আর ফুতরা কেনে আর? বিয়াইনে ফোন দিছইন, ফুতরারে ফাটাইরা কিতা দরকার, মনে হয় আমরারে নিতো আর। এখন তো না গেলে না তো কইতাম পাররাম না, কিতা লাগি আমার জানে আরাম চায়। এখন দয়া করি আপনে আইবা নি বাড়ি খানো? বাড়িত যাইতে কিতা মনে চায় নি, হে? তুমি বারবার যে আমার লগে লাগো, আমি বারবার তুমারে এক কথাউ কইরাম, আমার পান শেষ অই গেছে, আমি পান আনাত যাইরাম, পরে যাইমু ঘরো, তুমি যাও আগে ঘরো। মাথা খারাপ নি, ফুতরা বেটা কিবা নাইয়া হাল্লা। হ্যাঁ? পুতরা আইয়া যদি পাইন না আমরারে, তে বেটা কই বইবা, কুনানো থাকবা, কও চাই? হ্যাঁ? ও, ইখান তো ঠিক কথা। হ্যাঁ। তে আচ্ছা, আটো। ওই, জানে খালি আরাম চায় আমার। ওই, ও, তোমার জানে খালি আরাম চায়, আমার জানে আরাম চায় না, নানি? আটো। হায় রে, জ্বালা রে জ্বালা। এমনেও আমার সময় নাই, এর মাঝে আম্মায় যে এক কাম করলা। যা, যা বেটা, তোর তালইরে আর মাউরে লইয়া আয় গি যা, বালা লাগের না, বইয়া গপ করমুনে, বুড়া বুড়ি তারা ইনো পড়ি রইছে। যা, লইয়া আয় গি, যখন আইছি তারারে পাইতাম কই আর লইয়া যাইতাম কই থাকি। তারা নি আছে ইবায়, কোনো খবর নাই। কিতা করমু? ডিউটি দেই। মাওর তো আরো হুনছিলাম বউত আগে পুরানা অভ্যাস। বেটি অউ ঘর, হউ ঘর, হউ ঘর, হবায় হবায়। আর বেটা আছলা একজরা বালা, টাউনো ব্যবসা করতা, একদিন গাড়িয়ে মারিয়া কোমর উমর নাই। এরপর থাকি শেষর দিদি, শেষর দিদি তো বেটা তো ঘরো থাকার কথা, বারা কেমনে গেলা? না, ডাক্তর উক্তরও গেলা, কুনুবায় গেলা নি, অখানো তো বুঝলাম না। ডাক্তরও গেলে তো অবশ্য তালা উলা মারিয়া গেলা নি। তালা খুলা যেহেতু, আশেপাশে কুনুখানো আছইন। বই, কিতা করমু? তকদিরও আছিল, আইয়া অনো অপেক্ষা করতাম। আছইন, কই পুতরাই? ইয়া আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, পুতরা বেটা, ইয়া দেখরায় নি, ও তো খোদাই রে, ইয়া পুতরা বেটা, বাবা। কইলাম না নি, কইলাম না নি, হায় রে কপাল। আচ্ছা রে বাবা, আমার ভুল অই গেছে, আমার পান শেষ অই গেছিল রে বাবা। ও গেছলাম ওই ফইসমুর বাড়ি ভাবির কাছ থাকি আনবার লাগি। ইয়া ভাই, পান নাই, শেষ। তালই সাব কেনে গেছলা? আর কইও না রে বাবা, তোমার মায়ে ফোন দিছইন আমারে। ও। দেওয়ার বাদে আমি কইলাম, তে ঘরো একলা পুতরা বেটা, ইয়া যদি পাইন না, তোমার মাওর কথা কইরাম, ও গেছে গি তানরে তুকানিত, আইতে আইতে লেট অই গেছে, কিতা করবা? আম্মায় আপনারে ফোন দিছইন, আবার আমারেও পাঠাইছইন। ও। ফোন দি যখন কইছইন যে আমারে কেনে পাঠাইলা, এমনেও আমার সময় নাই। এর মাঝে অইলো গিয়া, আইয়া ইনো তো পড়ছি আরো যন্ত্রণা, তাই এইখানো দেখি তালাও মারা নাই, এমনে টানিয়া রাখা। ঘরো আছইন নি না বারা, আমি তো বুঝতাম পারলাম না, ডাকতে ডাকতে বাদে মনো করলাম, মনো কয়, তালই সাবরে লইয়া ডাক্তর উক্তরও গেছইন। না, না, ডাক্তরও না। আমি বারইয়া গেছি। ঘরো থইয়া যাইতে পারছি না রে বাবা, লগে লগে লাগি গেছইন তুকানিত আমারে। তুকাইয়া গিয়া আনাত লাগি গেছইন। আমার জানো আরাম চার, আমার এমনেও শরীর খারাপ। ও দেখো চাইন রে বাবা, জানে যদি অত আরাম চায়, তে তো ঘরো হুতি রইতা না। কেনে কও চাইন বারইতা? হুতি রইতা যেটা তো তুমি আইয়া পাইলা না তাইন ঘরো। ই তুমি তাইরে সচিয়া বুয়া লাগলো না। আমি যদি হুতি রইতাম, তে তুমি কুন রাইত আইলা অনে? তুমি যে বারইছো, তোমার যে রেলগাড়ি ছুটছে, যদি তোমারে আনতাম না, হতো না ভাই, এতে তো তুমি ও বাড়ি, এক মুগল ও বাড়ি, দিন কাইত করি লাইলা অনে। মাওর কিতা অউ আগর অভ্যাস রইছে নি ঘুরানির? আর মাতিও না রে পুত। বুড়া কালো, বুড়া দৌড়ানির ইচ্ছা, হামল যায় না দইলে আর খাইছলত যায় না মইলে। কয়লারে তুমি যতউ গোসাও, কালা বারইবো, কুনু সময় সাদা বারইতো না। দেখো চাইন পুতরা বেটা। চেষ্টা করছি, কিন্তু পারছি না। আর তুমি তো জানো, তোমার তালইর অ্যাক্সিডেন্টে এক সাইডও কইতে গেলে নাই, বড় কষ্টে চলাফিরা করি। ইতাও বিচারিয়ে দেখাত রাজি না। দেখছো নি বেটা? আরাম চায়। ওই যখন আনি বালাইত মন্দ, আমি যেহেতু তানরে কিতার লাগি কই না জানো নি? কই যেহেতু কোমরো সমস্যা, বারইয়া যাইতা, এখান আনতা, আমি যে সরকার তুই খুঁজিয়া মাগিয়া নিয়া চলি যিমু। কি খালি রে বাবা, বালাই করলাম, এখন মন্দ ধরিলিছে, ও হুনো মাতরা কিতা। আচ্ছা, যাই হোক, এখন আর ইতা মাতিয়া লাভ নাই। তালই সাব, তা আম্মায় তো ফোন দিয়া আপনারে কইছইন। আম্মায় কইছে নাকি আমি আপনারে লইয়া যাইতাম। লইয়াও যাইতা গি নি আমরারে? জি অয়, জি অয়, আমি তো ওর লাগি আইছি। ও পুতরা বেটা। হ্যাঁ? আচ্ছা, বিয়াইয়ে আখতা ধরি কিতা লাগি আমরারে খবর দিলা দুইওজনরে? ও, তাইন খালি কইন নি, কয়দিন থাকি খালি খুয়াবে দেখইন, আপনারে লইয়া বইয়া গপ কররা। ওতা কইন রে বাবা, বাঁচমু কি মরমু কইতাম পারি না। লইয়া আইও কিতা? তারাও বুড়া বুড়ি পড়ি রইছইন ইনো। অনো আইলে বইলে ইয়ে করবানে, সময় কাটবো নে। তোর তালইর তো আবার শরীর খারাপ। তোমার আপনার কথা কইছি নাকি? ওই, না, ঠিক আছে, বিয়াইনে অবশ্য খোঁজ খবর লইন, কিন্তু আমার গেছে যেমন কি কিনা লাগের, হঠাৎ করি যে আর্জেন্ট খবর দিলা। এরে, কুনু দরকারি কামও তো অইতো পারে। না কিতা? না, না, দরকার কুনটা না, ও তো। আর গেলে, আর অন্য কিছু মাত আছে কি গেলে মাতবানে। ওই, ওই, কইছি না, দরকারি আচ্ছা, অখনো যাইতে গি অইবো নি? আও, ঘরো আও, চা নাস্তা খাও, এরপরে ভাত চাইরটা খাও, খাই এক লগে বার অইবো। আমি তো বহুত আগে আইছলাম, আমি মনে করছিলাম কত সময় বইয়া যাইমু, কিন্তু এখন তো বেইল আলি যার, বেশি বইবার কাম নাই। এক কাম করি নাইলে, খালি কাপড় লইলাইন 2 দিনর বুঝে। ও, তে তুমি উবাও। যেহেতু ফুয়া অত রিকোয়েস্ট কররা, তে আমি ব্যাগ লইয়া বারাই যাই। কিলা লাগে রে বা পুতরা বেটা? না, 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 সমস্যা নাই। আপনারে আমি পাইছি অখান বালা। আমি মনে মনে চিন্তা কররাম, কই গেলা? আমি মনে করছি ডাক্তারো। না, ই ঠিক আছে। এরে, তালাটা আনিও চাই, তালা, তালা মারতে অইবো। হ্যাঁ, বুঝছো নি? ঘটনা অইলো গিয়া রে পুত, হুনো। তুমার তালইরও তো বয়স অই গেছে জানি। তুমার মা ওই এমনে চক্কর দিলে কিতা অইবো? বিচারি তো খারাপ উরাপ না। এমনে মানুষ বালা আছে, নিলে কিতা অইবো? দুই পাও এখান অয় না। ঘরো যেমন কি মন অইবো না, বিচারি অউ ঘরো যাইতো গিয়া, গুয়া একটু মাখাইতো, গফ কতখান অইতো। অউ ঘর থাকি হউ ঘরো যাইতো, হউ ঘর থাকি অউ ঘরো যাইতো। গিয়া তারপরে গফ করতো, করিয়া তো আইতো, অউ একই সব। ও ধরো, ব্যাগটা ধরো, স্যার। দরজা লাগাও তে। ওই। আমার দিলাম। আচ্ছা, তে আমরা একটু আগুয়াইরাম, আপনে তালা মারি আসবা। না, বেটা, আগুয়ানি লাগতো না, আমি লাগাই দিছি। আটো, আটো, আটো। চাবি চুরানি লো। আটো, আটো। ও মাই গো মাই। ও মাও। ইগু তুই কিতা গো, অততা ভরছো? কত ওজন? খনমার দৌলতি, তুমার মাওর খনমার দৌলতি ভরছো। এরে হুনো, উল্টা পাল্টা মাত মাতিও না। কইলাম ও চাউল চাইরটা, বিরন চাউল চাইরটা লইলিছি বেটা। ও, তালই। ও, তালই। হ্যাঁ? একটু রেস্ট লও, গা তো খাঞ্জি গেছে। ও পুতরা, পুতরা বেটা, হাছাউ তুমি কিচ্ছু জানো না নি? আমার দামান্দর কুনু সমস্যা অইছে নি বিদেশ? না, না। ও, কুনু সমস্যা অইছে নি বেটা? ভাইসাবর কুনু সমস্যা অইছে না গো, ভাইসাবর কুনু সমস্যা নাই। আমার ফুড়িয়ে কিচ্ছু করছে উঠছে নি, কুনু বেয়াদবি করছে নি? না, না, ভাবির কথা খানোখা কইরা, ভাবির তো ইনো কুনু সমস্যা নাই। আমার জানে আরাম চাইতে কুন সমস্যাটা আখতা ধরি হুট করি, আমি তো কুনটাও বুঝরাম না। বিষয় অইছে গিয়া আসলে ওই যে ভাইসাব বিদেশ, ভাবিও ঘরো আছইন, কুনু সমস্যা নাই, আম্মাও ভালা আছইন। হ্যাঁ। আমার একটু মাত আছিল আর কি, আপনারে লইয়া মাতমু, অখানো লাগিও আম্মা কইছে। আমার ফুড়িয়ে কিতা তুমার লগে কুনু বেয়াদবি করছে নি? না গো, আমার লগে কুনতা নাই, আমার লগে কিওর? হাছাউ কইরায় তো, তুমার লগে কুনু বেয়াদবি করছে না তো? জি না, জি না, আমার লগে কিওর বেয়াদবি করছে? দেখো রে পুত, আমিও বড় চিন্তার মাঝে আছি। ওই ফুড়ি এগু বিয়া দিলাম, দামান্দও বিদেশ। ও। দুদিন ফুড়ি এইনো বয়সও কম আমার ফুড়ির। ইবা আমারও শরীলর অবস্থা ভালা নায়, জানে খালি আরাম চায়। এর লাগি কইরাম, যুদিন ফুড়িয়ে কুনু বেয়াদবি করিয়া থাকে, তুমি তালইরে কইতায় পারো, তালইয়ে উপযুক্ত বিচার করবা। তালই আসলে আপনারা যেটা মনো কররা, ইতা কুনতাউ নায়। গেলে কইলাম না নি, আম্মায় সবতাউ মাত, মানে আমার মুখে দি মাত আইতো নায়, অন্য একটা ও, বুঝিলাইছি। বুঝিলাইছি রে বাবা, ইতা খালি মনো কর তুমার কুনু বিয়ার মাতুত, এর লাগি ফুয়ায় কইতা চাইরা না। বুঝছি, বুঝছি। জি, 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 ওলা, ওলা কুনতা আগে। ও, আচ্ছা, তে তো টেংরা বুঝতায়। ও, আচ্ছা, আচ্ছা, তে তো ইখান আগে কইতায়, শুভ কাজো যাইতা, তুই তো আমারে নিয়া করতা কিতা? তালই সাব, আমার তো আব্বা নাই নানি। আম্মা একলা নানি, আর আম্মারও তো বয়স অইছে নানি এখন। ওই না, বিয়াইনর তো সবটা তুমারে ভাঙ্গিয়া কওয়া লাগে, তুমি আসলে নানি। হুনো, বাবা, বিরন চাউল 2 কেজি আনছি, 2 কেজি দরকার অইলে বালা মতে কুটিয়া পিঠা বানাইমু, রাইত আমরা পিঠা খাইমু, আর বিয়াইর মুখ থাকি গফ করি করি সব কথা হুনিলাইমু। বিয়াই কই পাইতায়? ও দেখো, আমার মাথাত পুরা দুষ ধরিলছে রে বাবা। হ্যাঁ, বিয়াইয়ে সুরে টানের, বিয়াইরে দরকার অখন, বিয়াইন তো পুতরার সামনে লাগি কিচ্ছু কইরাম না। আসলে খোয়ার বাক্কা কয়েকটা জিনিস আছে। আচ্ছা, তাহলে তুমার মা ওই রে বাবা, আজগবি এখন মাত যুদি হুনো, তুমি অবাক অইযিবায়। তুমি অবাক অইযিবায়, মানে, ইতা যা মাত কথা, ইতা দুনিয়াইত নাই, খালি উল্টা পাল্টা, উল্টা পাল্টা। আচ্ছা। ইতারে বাবা আসলে পান খাইছি না, সপ্তাহ পরে নানি। শিক্ষা দীক্ষার অভাব। এরে, মিজাজটা আমি যাইতাম না তোমরা। আইও, আইও, জানে আরাম চায়, আইও। আটক, আমরা আসলে বেইল যারগি, যুদি লেট করিলাই, আম্মায় ইনো অপেক্ষা কররা। আইও, কহেছে। আও, আও, বেইল যারগি। বুঝছো নি? আত যারগি চিন্তা। দেখরায় নি? ও পুতরা বেটা, তুমার তান এলাকারে বাবা যেডে বলা অইছে, রাস্তাঘাট খাক কই আর আমরার গাই মেম্বার এগু, চেয়ারম্যান যেলা মেম্বার ওলা সমান, রাস্তাঘাটর প্রতি কুনু খেয়ালও নাই। ও দেখো চাইন, পাক্কা রাস্তা, কত সুন্দর লাগে আটিয়া যাইতে। চলো। আপনারে কইলাম গাড়িত উঠি দিতা, উঠলা না, কুনাকুনি আইলা, কুনাকুনি। আর নাইলে গাড়িত ইটা তোমার তাইন। জানে খালি আমার আরাম চায়। বুঝছি রে ভাই, বুঝছি, মাঝখানো সাইডটা দিলাইছো। অখান বিছনা তুকাই দেয়। হুনো, আরাম তো কররায়। ই কও চাই, মাঝখানেদি আটিয়া যাইতায় কেনে? গরুয়ে তুমারে এমন দৌড়ানি দিল, গিয়া হামাই গেলায় গাড়ির তলে। অখন কোমর ভাঙ্গা বিলাই লাখান খালি আইন সাইন, আইন সাইন জানে করে। ইখান কার দুষ, কও চাই? আর কইন না জান বিয়াইন, আপনেও কইরা, আপনার বিয়াইনেও মাঝে মাঝে আমারে কইবা, কোমর পড়া বলদ বুলে আমি অই গেছি। ও বা, ইতা মাত বাদ দেও চাইন, যেটার লাগি তুমারে আনছি। ছোট ভাইর মতিগতি বেশ একটা বালা দেখরাম না। তাইনরে চাইরাম আমি এক দিক লাগাই দিতাম। এখন তুমার দামানও বাসাত নাই, বিদেশ, আর আম্মার শরীরও বেশ একটা বালা না, আর আমি তো আর একলা করি যাইতে পারতাম না। অতার লাগি তুমারে ডাকাইলাম, তুমি যুদি যাও বা তাইনরে যুদি এক দিক লাগানি যায় আর কি। বুঝিলাইছি আমি, বুঝিলাইছি। ও কিছু আমি রাস্তাত কিছু আভাস পাইছি, পুতরা বেটার মাতে কথায়, হ্যাঁ, আমরা একটু মাতিছি। বুঝছি আগে অউ চাইরা বেটা মানুষ কেউ নাই, অউ হিসাবে আমার যাওয়া। আমার জানে খালি আরাম চায়, যাইমু নে, আইছি যখন থাকি খাওয়া দাওয়া করি, এরপরে রেস্ট উস্ট নেই, কিছু আরাম আয়েশ করি যাই। ইয়া আল্লাহ, এরপরে যাইমু নে। আরামও কিতা কুনু কমতি অইবো নি রে ভাই? তুমি রেস্ট নিবায়, একবারে বিয়া থাকি বিয়ালি শেষ করিয়া যাইবায়। অইলে অখন এক কাম করো, বুঝছো নি? আমার বেয়াইন সরফরা আছইন। দরকার অয় আমার বউ সহ, আমার বেয়াইন সহ গিয়া কইনার বাড়ি দেখিয়াও। একটা তারিখ মাত কথা ফোনে আমার লগে হনো মাতাইও। তুমার যেলা পছন্দ অইবো, এক তারিখ দেখিয়া রে ভাই, কইনাগু হাজাইয়া আনিতাম। বুঝছো নি? আমিও খান্তা চাইতাম। যায় না আরো চাইরখান দিন, যাইমু নে আস্তে ধীরে, জানে খালি আরাম চায়। কারণ অখন যুদি অত সকাল তাড়াহুড়া করি কিতা করতা, আমি যখন আছি এমনেও যাইমু, সব তো অইবো। হুনো, খালি জানে আরাম চাইলে অইতো নায়, আর বুয়াইরও তো জানে আরাম পাইতে অইবো। কিতা যে লাগাইলায় তুমি? এটা কামে আইছে, কামটা শেষ করি আরে, বাদে না আরাম করবায়। ওই, ওই, অখান ভালা অইবো, বুঝছো নি বিয়াই? আপনে যা, আরম্ভ করবা না। ওগো, কাইল বিয়ানে খান্দেশ বানাইবায়। আর মরচা গুড় দিয়া গরুর দুধ দি চা খাওয়াইয়া তুমার বাপরে বিদায় দিবা। নৌকা পেট খালি করিয়া যাইবা। হিনো গিয়া ফাক্কি খাইবা, আসর মাংস দি ভাত খাইবা, বিরইন চাউল খাইবা। বুঝছো? ও, মনো অইছে, মনো অইছে। আমি 2 কেজি চাউল আনছি বিরইন। ও, আচ্ছা। তো তুমার বাপে তো নয়া কুটুম বাড়ির খানি খাইতা করি, আমার একটু বাকি থাকো। বিয়াই, আমার আগর লাখান আর রুচি নাই, আর রুচি থাকলেও খাওয়ার নিষেধ ডাক্তরর। কত রকমর খানি খাইলাম, হায় রে পিঠা, হায় রে মাংস, হায় রে মাছ, উফ, উফ। অখন খালি দেখি আফসোস মিটায়, খাওয়ার হুকুম নাই, লিমিট, খানি লিমিট দিলাইছে, এর লাগি জানে খালি আরাম চায়। ও বিয়াই, হুনউক্কা, আপনারে আমি এমনে কইরাম নি, আমার দরকার দেখিয়াউ কইরাম। আর শান্তি, শান্তি কইরা, হুনউক্কা, শান্তির মা বাপ বউত আগে মরি গেছইন। দুনিয়াত আমরা যে টিকিট লই আইছি, ইনো তো অশান্তি। কিলা বাঁচতাম, কিলা খাইতাম, কিলা চলতাম, কিলা আরাম করতাম, অউ আপনার এক পেরেশানি, বুঝছইন নি? তো আল্লায় যুদি আরাম না দেইন, তে বন্দায় আরাম দিতে পারে না। হুনউক্কা, আরাম করতে অইলে রে ভাই, আগে তো দুনিয়াত করতায়, এর বাদে আখেরাতর পথ সহজ করতায়। আল্লার নাম আমরা কয়বার লইলাম, কয়বার পাঁচ ওয়াক্ত নমাজ পড়লাম, ফরজও আদায় করি না, সুন্নত পড়তা তো দূরে, বুঝছইন নি? আগে আগ পিছ ঠিক করউক্কা, হিনো গিয়া কুন জুয়াব দিতা, অখান নির্ধারণ করউক্কা। তো দেখবা, আখেরাতও আরাম পাইবা, দুনিয়াতও আরাম পাইবা। আপনে অখানতা শেষ করি দেউক্কা। ও ভাই, আমি কিতা বাদ কইরাম নি, কও চাই। অখানতা শেষ করি দেউক্কা। দরকার অয় আরো 2-4 দিন নয়া কুটুম অকলর লগে থাকিয়া দুম বই দিয়া যাইবা। গিয়া খালি মিয়া বিবি দুইজনে আরাম করবা। এই খালি ঘুম পাড়াইবা, আল্লাহ আল্লাহ করি। তাতে আমার কুনু আপত্তি নাই, বুঝছো নি? ওগো, খালি বইয়া ফেরে ফেরে করতাম নি। চাও একটা দেও। ও বিয়াই, চা খাইমু নে পরে, অউ ভাত চাইরটা খাইছি। আর অউ যে কইরা যে বিয়াইনে আপনার আমারে এ এ করি ঘুম পাতাইবা, তো দুখ মিটাইলাইছইন আপনে যে কইছইন। ই ভাগ্য কি আর আমার হবে? ই ভাগ্য আর মনে হয় অইবো করি। অউ যে আপনে যেদিন আমারে ফোন দেইন, অউ দিন বিচারিরে কইছলাম, মাথাত দুইটা টিপা দেও, শরীরটা বড় খারাপ লাগে, জানে খালি আরাম চায়। বুঝছি। কি দুই থাকি তিনটা টিপা দিবা, আর আমার চউখ কান্তা লাগছে, আর নাই। আস্তা আপনার ফোন পাই আমি ফাল মারি উঠিয়া ধরছি। ধরার বাদে দেখি আর নাই, ডাকিয়া নাই, দেড় চক্কর দিয়া পাই নাই। ফানো লাগি গল্লা ঘুরাইরা আর চক্কর দিরা, বুঝছো নি? আইয়া দেখি পুতরা বেটা দাইরে চাইছে বাত। আর আমার আরাম, আমার ই জগতো আরাম না, আর হিকানো আরাম অইবো কিনা, আল্লায়উ জানইন বালা করি। ও হুনইন চাইন মাত, আমি আসলে তানরে এক সময় একটা কইলে আর সময় কই না। কই এখন যেহেতু কোমরর সমস্যা, এর লাগি আর কিছু একটা কই না পাই। এখন তাইন রাগ করিলাইন তার লাগিয়া। বুঝছি। বুঝছইন নি বিয়াইন, নাতি গাতো পড়লে চামচিকায়ও লাত মারে, নাতি তো অখন গাতো পড়ি গেছইন, এর লাগি। আচ্ছা রে ভাই, অত দুঃখিত অইয়া কইন না জানি। কিতা করবা? বিচারিয়ে তো তবুও তো আপনারে সেফটিয়া রাখে। অউ দৌড়াদৌড়ি, ডাক্তার দেখানি কে করে? বিচারিয়ে করে। আমার লাখান আতুর অইলে পাল্লা অনে যাইতা। শুকুর আদায় করুক আল্লার দরবারো। আচ্ছা, ঠিক আছে বিয়াইন, আইছি যখন, যাইমুনে আস্তে ধীরে, কইনা বেটি দেখাত, কুনু সমস্যা নাই, আপনার কুনু চিন্তা করা লাগতো না, জানে বড় আরাম চায়, একটু রেস্ট লইলাই, জিরাইলাই। আচ্ছা রে। দুই চাইর খান্তা দিন। আম্মা, ও আব্বা, তে তুমি তাইন বও, আমি চা বানাইয়া আনি। গফ করি করি চা খাইলিবায়। ওই গো মাই, দেও চাই চা। আচ্ছা। কত লইল যা বিয়াইন, বুঝছো নি? অউ যে পুতরা বেটার মনে হয় ইনো পছন্দ। আমি যেখান বাপ ওই, ওই, পছন্দ তো। পছন্দ অইলে আর কিতা করবায়, অনু মানতে বানাইলে ফুয়ারে যদি আমরা সোনার চাক্কাও আনিয়া দেই, ফুয়ার পছন্দ না। যেন মন বই গেছে, অখানউ করা লাগবো, খালি তো জানে আরাম চায়। হুনো, খালি ফুয়ার সুন্দর দেখলে অইতো না, আমরারও তো দেখতে অইবো। তোমার আমার সুন্দরে কিচ্ছু আয় যায় না। আমি বেজাগাত বিয়া করিলিতাম, খেশি করিলিতাম বেজাগাত। এমন এক আদমি গরম বুঝে না কুনতা। এরে হুনো। বেজাগানো লুকমা দিলায়। কউক্কা চাইন বিয়াইন। ফুয়ার পছন্দ যদি লাগি যায়, ইনো আমরার পছন্দ দি কিতা অইতো? কারণ ফুয়া এর আগে সম্পর্ক ঘটাইয়া হারছে। অউ যদি আপনে বারা থাকি সুন্দর পরি লাখান আনিয়া দেই, লাভ অইবো না। জাত মত দেখতা না নি এর লাগি? ও বইন, জাত মত দেখছি গো বইন, আর হুনো, গাইয়ে গরুয়ে মিল অই গেলে আটু পানি। কি গাই যা? অখন আমি যত টানাটানি করি না কেনে, রশি ছিড়ি দিবো। ছিড়ি যাইবো। এর লাগি তো আমি বিয়াইর ছলা পরামর্শ লই যাবো। অয়, অয়, এর লাগি তো আমি জানি খালি আরাম চাই। ইজ্জত বাঁচাইতে অইলে অখান। ভাবি। আইছো নি তুমি? অয়, কিতা কররায়? কিতা করমু? তো চা দিলাম। হ্যাঁ, চা দিরায় নি, তে আমারে দিও এক ফুটা। আর কিতা খবর? মাত কথা কিছু আগাইল? ও আল্লাহ, ও ছোট ভাই, তুমিও তো পাগল অই গেলায় কেনে, বুঝলাম না। বিয়া তো করবায় আইজকে আর কালকে, তো তো বেহুশ অই গেলায় কেনে, বুঝলাম না। বউ আনবার লাগি দেখি একবারে আতর সন্না। কিতা ব্যাপার ছোট ভাই? না, ব্যাপার কুন্তা নায়। তুমারে বউত কষ্ট দেওয়াইছি। এখন আর চাইরাম না তুমার হাতে কষ্ট করা। কষ্ট করতায়, কও ভাবির হাতে খাইতে খাইতে আর ভালা লাগে না। এখন নতুন হাতে খাইতায়, নতুন কিছু খাইতায়, অউ কথা কও। ইখান নায়। এক তরকারি তো বেশি দিন খাইতে ভালা লাগে না, নানি? এখন কিতা মাতো ইতা? কিতা মাতি নানি? সকালে উঠিয়া তুমি আমারে আব্বা যখন আইছইন, তখন তো এক দিকে এমনেউ লাগবো। তে আবার লগে লগে আইয়া জিকার কররা, "ভাবি, কিতা ব্যাপার, কিতা মাতরা?" না, জানতাম না নি। আনলাম গিয়া। জানতা তুমি, তুমি অইলা নওশা, তুমি যদি জানো না, তাইলে কে জানতো? অতার লাগি অলাখান নি? তালই সাবরে কষ্ট করি আনছি, মাইরেও আনছি, কই একটা দিক লাগবো, ঠিক আছে। আর মাত কথা কিতা অইলো, তালই সাব তো আবার একদিকে মাতইন, যেবায় মন দিবা অবায়উ। এলে কই মাতিয়া যদি তাইন আবার রাজি না অইন, তে বেড়া লাগি যিবো। রাজি অইছইন নি তাইন যাইবার লাগি? ছোট ভাই, চিন্তা করিও না, আব্বা যখন আইছইন, তাইলে যেছার লাখান একবার না একবার রাজি অইবা। আসো কেনে, কিতা অইছে? না, না, আমারে আসো কেনে? এমন ভাবে বুঝাইরায় যাতে, ঠিক আছে, ভাবি, তারারে চা দিতে, আমারেও এক ফুটা দিলাইও। আচ্ছা, দিমুনে, এখন খাইলাও, আর কয়দিন পরে তো আর ভাবির আতর আর খাইতে পারতায় না, মানে, তখন তো আর ভালা লাগতো না ভাবির আতর। না, না, অখন খাইলাও। না, ভালা লাগবো কি লাগতো তখন? তখন তো ভালা লাগার কথা না। অখনো হিংসা লাগি গেছে, না নি? হিংসা না ছোট ভাই, ইতা বুঝতায় না। একলা রাজত্ব করছো না নি, পুরা সব পরিবারও। এখন তুমার তো ভাগিদার আর একজন অই গেছে। ই ঘরো আর তুমার একলা চলতো না, এর লাগি তুমি হিংসা কররায়। ও ছোট ভাই, হ্যাঁ? ই কথা কেনে কইরায়? তুমার তানরে কিতা আমি কুনুদিন পর ভাবছি নি? কও চাইন। না, ই কথা কইছি না। কইছি, চাবি তো তুমার আতো না। ঠিক আছে? ও কথা তুমি কইতা আছলায় নি? মনো কুন্তা নিও না, ঠিক আছে? আমি এমনে কইছি, না, মনো কুন্তা নিতাম কিতার লাগি? কইতে না, চা দিও। আমার সময় আইবো না নি, চা দিও। আমি কিতা কইমু? আচ্ছা, চা দিমুনে, যাও। কিছু কইলাম না, সময় আউক তখন বুঝবায়। ও ভাবিরে দরকার পড়বো। মালা একটা লই। হ্যাঁ? কি সুখর খানি পাইছো না নি? খাইরায় আর ঘুমাইরায়। আর আমার বিয়ার ব্যাপারে তুমার কুনু চিন্তা নাই। তুমারে ওটার লাগি নাকি আমি বইয়া আনছিলাম? হ্যাঁ? রাখো। তুমার ঘুম আমি বার কররাম। সুখো পড়ি গেছো না নি? আমার বিয়া খালি পিছাইতে। কিতা অইছে তালই? ভূমিকম্প। ভূমিকম্প নি? ভূমিকম্প নায়। ভূমিকম্প নায় তালই। ই তো আমি তুমারে টানিয়া তুলছি, হ্যাঁ? ও পুতরা বেটা, জানে খালি আরাম চায়। একটু আরামও লাগি হুতলাম, তুমি আইয়া ডিস্টার্ব করলায় রে বা পুতরা বেটা। ও, আমি তুমারে ডিস্টার্ব করছি, তালই সাব। আমি গিয়া যে আপনারে বইয়া আনছিলাম, কিতার লাগি আনছিলাম? তুমার বিয়ার লাগি বা, কইলাম তো যাইবো, একটু ঘুমাইলাম অনে আরাম জানে। কিতা অইছে? ই চিল্লাচিল্লি কিতা? আরে, কিতা অইছে? আম্মা, হুনো। কিতা রে বাবা, কিতা অইছে? ই চিল্লাচিল্লি হুনিয়া আইলাম। তুমি কেন কিতার লাগিয়া? ভূমিকম্প, ভূমিকম্প আইছিল একটা, তালইরে ভূমিকম্পয় ঘুম থাকি তুলিলিছে। এই, আমরা বুঝলাম না। আর ও বিয়াই, আপনে কিলা টের পাইলা? ও বইলাম না, ও দাম, ও। আমি তো বারান্দা। আমি তো বুঝলাম না, ভূমিকম্প। জানে খালি আরাম চায়। আমি অনো হুতিছি কই, চাইরটা খাইয়া একটু আলসি লাগলো, জানে খালি আরাম চায়, কই একটু আরাম করি। আইয়া পুতরা বেটা আমার ঠেঙ্গো ধরি টান মারছে। আমি মনে করছি ভূমিকম্প আইছে। বুঝছি রে ভাই, ইগু মানষর ভূমিকম্প, আল্লার দেওয়া। জানতাম না যেনে গো মাই, কও চাইন, তুমি আমারে অত তাড়ে না করি পাঠাইলায়। তুমার বিয়াইরে আর বিয়াইনরে আনলে আমার অখানতা তাইন তাইন দেখিয়া দিবা। ভাবিয়ে কইলা আমার বাপ আইলে সবতার সমাধান অইযিবো। এখন কিতা, আইজকে 4 দিন থাকি তাইন খাইরা আর ঘুমাইরা, আমার ইখানর কুনু চিন্তা নাই। তানরে আমি কিতা করতাম? ভূমিকম্প দিতাম না, তে কুড়ো লইয়া ঘুরাইতাম নি? বুঝছি রে বাবা, বুঝছি। ডাকরও কথা, জামাই নাই বেটির 18 খাই, বুঝছো নি? আমার আস্তা গাঁও জুড়িয়া ঠাকুভাই আছইন, অইলে মাইরে হেঙ্গা কররা নাই। এক ফুয়ার বিয়া লাগি আটকিছি, আনাইলাম বেয়াইরে, আমার বেয়াইরে আরামও ভাঙ্গের না। আসলে বেয়াইন অইছে কিতা, জানে খালি আরাম চায়, আইছি যখন কই কয়দিন থাকি, আস্তে ধীরে যাইমু, এর লাগি হুতি রইছি। যাইমুগি, দুই চাইরর ভিতরে যাইমুগিয়া। যাইমুগি কইলে অইবো নি? যে কামে আইছো, ই কাম করিয়া যাইতায় না নি? না, ও তো কামো তো যাইমু, যায় না আরো দুই চাইরটা দিন, বুঝছো নি বা পুতরা বেটা, একটু আন্দাজ করো। আব্বা, গতকাল কইলাম আইজ 3 দিন অইগেছে তুমি গেলায় না, আইজকে 4 দিন অইগেছে। এখন তুমি নিজেও শরম পাইলায়, আমারেও শরম দিলায়। আমি বড় মুখ করি কইছলাম, আমার আব্বার কান্দাত যাইও, আমার আব্বা যদি আইন, তাইন একটা দিক লাগাইয়া দিবা। আর তুমি ইতা করলায় নি আব্বা, আমার মুখ যেন মাঝখান থাকি কতটুকুন ছোট অইগেলো, তুমি বুঝতে পারলায় নি। তোর বাপর মাতার মাতিয়া লাভ আছে নি গো মাই? তুই জানোস না নি তোর বাপর খাইছলত, হে? খালি যাই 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 কইয়া, যে কুনু জিনিস করি করি কইয়া, আর করতা নায়, তান জানে খালি আরাম চায়। আসলে বিষয়টা অইলো জানে খালি আরাম চায়, আমি করতাম কিতা? আমার অখন বয়স অইগেছে, আলসিয়ে দেখা দিলাইছে, এর লাগি জানে খালি আরাম চায়, কই করমু, আস্তে ধীরে করমু, আস্তে ধীরে এক জিনিস করা বালা। ও 4 দিন অইছে, যায় না, আরো 3 দিনে এক সপ্তাহ বাদে যাইমু, অসুবিধা কিতা? ফুড়ি ওগু বিয়া দিলাও, আরো কুনু আরো তো যাইবা নে বালা বুঝতে। ও হুনো মা, তো সুজা নি বিয়া দেওয়া, হে আমি মদরিছ আছি, এখনো আছি, অত সুজা নি ফুড়ি বিয়া দিলাইতা? তে কাইল যাও। অইছে রে বাবা, তুমি মুখ কাট। হুনউক্কা বিয়াই, আপনে আরাম চাই, আরাম চাই কইয়া আরামে আছইন। আপনে তো যাইরা না। ফুয়ার গেছে আমারে শরমিন্দা বানাইরা। বড় ফুয়ার লগেও মাতলাম, আর শরম পাইলাম। আমার বউয়ে বড় মুখ করি কইছলা। আমি বড় ভরসা করছিলাম আপনার উপরে যে আপনে আমার ইখানটা কুলাইয়া যাইবা। আচ্ছা রে ভাই, আপনে আপনার আরাম লইয়া থাকউক্কা। ও বেটা, মন খারাপ করিস না। কাইল যেলা অউক, আমি তোরে লইয়া যাইমু, গিয়া দেখি আইমু কইনা। অখনো মরি মরি চলতাম পারমু বেটা। আল্লায় ই তাকত দিছইন। বিয়াইন, আর শরম দিবা না, শরম দিবা না। আর জানে খালি আরাম চায়, আর আরাম চাইয়া কিতা অইতো? ই আরামে যুদি আত্মীয়তা নষ্ট করিলায়, খেশ কুটুম নষ্ট করিলায়, তে আর ই আরাম দি করতামটা কিতা? আসলে চিন্তা করি দেখলাম, দুনিয়াত কুনু আরামউ নাই। যত আরাম সব আখেরাতো, আখেরাতো লাগি কুন্তা করিয়া গেলে দুনিয়াত, তে না হউ জানো তুমি আরাম করতায়। আর ইনো যদি হকল আরাম করিলাও, তে হিনো গিয়া কিতা করতায়? এর লাগি কইরাম, পুতরা বেটা, জি। মনো কিচ্ছু নিও না। আর তুমার তালইর জানে আরাম চাইতা না, যত আরাম আউক, যত মনে চাউক, আর আরামও নাই, বুঝছো নি? কাইলউ আমি যাইমু গিয়া, ঠিক করমু বিয়া ইখান, বুঝছো নি? বুঝছো নি গো মাই? অয়। তুমার বাপর আর জানে আরাম চাইতা না।